বাজারে মাছ ব্যবসায়ীদের মুখে হাসি, তাদের হয়তো মাল মরছে, এর লাগি হাসি বারর। ও ভাই, গান একটা গাইয়া যাও ভাই, আও, সোনা বন্ধু, সোনা বন্ধু আও। ও কইলা তুকাই পাই না, এখন তুই দৌড়ো খালি বাজারে, বুঝলাম না। যাই হোক, এটা হচ্ছে আসলে ফার্মের মাছ। ফার্মের মাছ যে জায়গায় পাওয়া যায় সেই বাজার। এখানে দুটি বাজার আছে মাধবপুরে, একটি হচ্ছে লোকাল মাছগুলো পাওয়া যায়, আর অন্যটি হচ্ছে ফার্মের মাছগুলো পাওয়া যায় এখানে। তা আমরা আজকে ছোট্ট করে একটি ভিডিও দিচ্ছি। ব্যবসা কিলা চলে রমাজন? জি, আলহামদুলিল্লাহ। মাছ আননি? কোন কোন জায়গার মাছ আয়? আয় বিভিন্ন জায়গা থেকে, ঢাকা, ময়মনসিংহ, যাত্রাবাড়ি, চট্টগ্রাম। চট্টগ্রাম, বিভিন্ন জায়গা থেকে আসে। এখন মাছ কিতা এই টাইমে কমি যায় নি মাছ? এই টাইমে কমে যায়। কটা থেকে শুরু হয়? সকাল 6টা থেকে। 6টা থেকে। ও ভাই, জাতীয় পাঙ্গাস কত করে কেজি? পাঙ্গাসর দাম অইলো যে 120 টেকা। এনে কত অইছে? কিতা? ভোট কে দিত? ভোট দিও না, তোমার ভোট আছে নি? আছে। ভোট দিও না। টেকা নাইলে ভোট দিও না। হ্যাঁ। যাই হোক, আমরা ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। পাঙ্গাস, জাতীয় মাছ পাঙ্গাস। এটা জাতীয় মাছ ধরে নেওয়া যায় না কিতা? 120 টাকা করে কেজি। ইতা শিয়ান শিয়ান মাছ দেখিয়ার। হয়, হয়। তো যাই হোক, আমরা একটু ছোট্ট করে বাজারের অবস্থা একদম ছোট করে তুলে দিব। আপনারা সাথে থাকুন। আপনারা অনেকেই এই প্রবাস থেকে আমার ভাই বোনেরা এই দেশের এই দৃশ্যগুলো পছন্দ করেন। ইতা কিতা বা? আইস কিতা করতা ইতা? এই ফাড়াইরা কিতা লাইছে দিয়া? ও, ফাড়াইয়া লাগাই লাগে নি? এখানে চা চলতেছে, চা চক্র। হ্যাঁ। কিতা খবর? চলের নি? আরাম। হ্যাঁ? কত? 10 টাকার নি? ও কত? ও 10 টাকা, অত বরফ নি বা? ও কত রে মুরব্বি? 10 টাকার নি? অত বরফ 10 টাকা মিলে নি বা? হ্যাঁ, বাড়িত কিতা ভাবির লাগি নিতায় নি? ও নিতাম, ওখান থেকে গরম হয়ে যাবে, ঠান্ডা উন্ডা হয়নি। ভাবির মাথাত দিও, মাথাত দিলে শরীর ঠান্ডা হইব। যাই হোক, আসলে একটা হচ্ছে ফার্মের মাছ পাওয়া যায় এখানে, ফার্মের যে মাছগুলো সেখানে পাওয়া যায়। ফার্মের কিতা করতাম? মাছ ব্যবসা হইছে নি আজ বালা? আচ্ছা, বাজার গরম বাজার। কিতা বা, চা খাইলি দিছইন নি? চা খাইলছইন নি? লামা হাজিরা ভাইগা মাধবপুর মাছ বাজার। অত মজার চা থইয়া তুমি ভাত খাও কেনে? ও, ব্যবসা হইছে নি? বালা আছে না? লাল চা চলে নি বেশি? সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, ম্যাগাজিন। আমরা আপনাদেরকে শর্ট করে এই ভিডিওটি দিচ্ছি। আশা করি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের এই ভিডিও। আর লামাকাজি মাধবপুর মাছ বাজার অনেক বড় একটি বাজার, যেটা আসলে অনেক সুনামের সাথে তারা ব্যবসা করে যাচ্ছেন। বাংলাদেশের বিভিন্ন লোকাল বাজারে এখান থেকে মাছ যায়। এটা কোন জায়গার মাছ? ইন্ডিয়া থেকে আয় নি ওটা মাছ? ইন্ডিয়া ফার্ম নি? এটা কত করি বিকের আজকে কেজি? অত মোটা মোটা মাছ 220 টাকা নি? পিস নি পিস? কেজি একটা কয় কেজি হইব? 2.5 কেজি, 3 কেজি হইব। 2.5 কেজি, 3 কেজি হইব। আর এটা কিতা? ওয়ালাইকুম আসসালাম। তুমি বলে? ও, ইগুন কিতা? এটা কেজি ভাই। কেজিটা কি আর মাছ? এই ইলিশ মাছ। ইলিশ মাছ নি ওটা? ইটা ইলিশ আইলো কইতে, ইটা কি? এটা সালসই দাস, চিরাগর ইলিশ। চিরাগর, এটা কত করি? 120 টাকা কেজি। এটা নৌকা দেখি মাথাত লাগাই। কিতা বে, ঘটনা কিতা? ঘটনা কিতা? এই বাবা রে বাবা। এই আরে, নৌকা কেনে মাথাত? নৌকা মার্কা বুট হইতো নি? আচ্ছা, আচ্ছা। যাই হোক, আসলে সকালে ব্যবসা হয়, আমরা আসলে লেটে আসছি, তবে ছোট্ট করে একটি ভিডিও আপনাদেরকে দেখাই এই বাজারের যে অবস্থা এবং পরিস্থিতি যেটা আছে সেটা। কিলা চলের? শেষ হয়ে গেছে নি? বহুত মাছ হইছে। বহুত মাছ, কাস্টমার কইতে? কাস্টমার তো আইবা লাগে না। এটা কত করি ইটা কেজি? কেজি আছে। হ্যাঁ? হ্যাঁ? কিতা হইছে? তুমি যাও না কেনে? আমি তো এটা আমার ব্যবসা আছে, কিছু ব্যবসা করি। সে তো যার, যে ফ্রি আছে, যাইবা। তোমার ব্যবসা চালাইয়া যাও তুমি। তুমি ব্যবসা চালাইয়া যাও না কিতা? ইটা কত রবো কেজি? ইটা 140 টাকা, আর ইটা? 130 টাকা। ইটা? ইটা কত? এটা 200 টাকা কেজি। এটা কোন জায়গার মাছ? এটা সাতক্ষীরা, ইন্ডিয়ান মাছ, এগুলো সাতক্ষীরার মাছ এগুলো। হ্যাঁ। তেলর দরটা তো কম দিতে হয়। তেলর ইলা পেট মুটা অইলে তেল বাড়বো দাম। এই দেখেন, 9500 টাকা দাম। বড় বিক্রয়, বাজারের সেরা মাল। 9500 টাকা কিতা? 9500 টাকা। কিতা কেজি নি? মন, মন, মন। মন। কিতা রে বন্ধু? কিতা, ভালা আছো নি? যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি মাছ বাজারের কিছু দৃশ্য। এখান থেকে মাছ বাংলাদেশের বিভিন্ন জেলায় যাচ্ছে, বিভিন্ন জায়গায় যাচ্ছে। চলের নি? কত করি লাগছে বা? মন নি? কেজি কত? আর হতা কেজি? 150, 100, পাইকারি রেট। পাইকারি রেট 150, 100। ইটা কিতা ইলিশা নি? কোন জায়গায়? চানপুরি নি? কত করি ইটা বিকের পাইকারি? 500, 550, 550। কোন জায়গায় যাইব এখন? মানে, ওদের বিকবো আইয়া, না নি? ইলিশ সিলেটের ম্যাগাজিন। ইলিশ মাছ চলতেছে এখানে প্যাকেটিং হয়ে। ইটা মাছ কিতা বেচার লাগি না যাইব? তে পলিথিনও কেনে দে? আচ্ছা, আপনি কি হেতাকো দেশের মানুষ? না, না। হেতাকো দেশের মানুষ তো বলে মামা। তা আপনি তো লাগে হেতাকো দেশো বিয়া করছেন মনে হয়। না, মামা। হ্যাঁ, বিয়া করছেন হেতাকো দেশো? না, না। তে, তাইলে হেতাকো কে? যাই হোক, কিলা? কত করি? 110, 20 নি? ওলা আগে জানে। যাই হোক, এটা হচ্ছে মাছ বাজার লামাকাজি মাতাবপুর ফার্মের মাছগুলো এখানে পাওয়া যায়। পাইকারি বাজার, পাইকারি রেটে আপনারা মাছ নিতে পারবেন এখানে। বাংলাদেশের বিভিন্ন জেলা থেকে, বিভিন্ন ডিস্ট্রিক্ট থেকে এই মাছগুলো আসে। আমরা আজকে ছোট্ট একটি ভিডিও দিয়েছি। আপনারা সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সবসময় সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। আমরা অবশ্যই আপনাদের জন্য সবসময় এই ভিডিওটি দিয়ে যাই এবং সেই চিন্তাভাবনা থেকে আমাদের আজকের এই ভিডিও। তো ছোটো করে আপনাদেরকে দিয়ে দিলাম। আশা করি আপনারা আসবেন, এখান থেকে পাইকারি মাছ কিনে নিয়ে যাবেন। এবং এই বাজারের অবস্থা অনেক ভালো, কিন্তু পরিবেশ ভালো না। তো যাই হোক, পাইকারি মাছ বিভিন্ন জায়গা থেকে গাড়ি করে আসে, সেখানে বরফ থাকে, পানি থাকে, বা অনেক ধরনের ঢুঙ্গা থাকে। তো অনেক বড় একটি বাজার। এখানে ওই পাশে হচ্ছে ফার্ম, আর ওই পাশে হচ্ছে লোকাল বাজার, এবং দুটি বাজারই কিন্তু এখানে আছে। দুটি বাজারের যে অবস্থা, আমরা একটি বাজার আজকে তুলে দিলাম, যেখান থেকে ফার্মের মাছ পাওয়া যায়। এই বাজারটি আমরা আপনাদের জন্য এই ভিডিওটি দিয়েছি। আপনারা দেশে বিদেশে যে যেখানে আছেন সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আর নির্বাচনের আমেজ চলছে প্রত্যেকটি বাজারে, প্রত্যেকটি গ্রামে কিন্তু পোস্টার, লিফলেট, লিফলেটে ভরপুর। কিতা খবর, শেষ নি ব্যবসা? না, ব্যবসা এখনো শুরু হইছে। অখন কিতার ব্যবসা শুরু হইলো? তো আস্তা দিন লইছি, আরো লইতাম। লইতা নি মাছ? কিতার লাগি? শুকাইবা লাগি। ও, শুটকির লাগি? শুটকির লাগি। আচ্ছা, আচ্ছা, এখানে অনেক বড় শুটকির আড়ত আছে, আপনারা জানেন, আমরা বেশ কয়েকবার দিয়েছি শুটকি। ওখান থেকে বাংলাদেশের বিভিন্ন ডিস্ট্রিক্টে যায়। জি, জি, জি। ইন্ডিয়া পর্যন্ত যায়। ইন্ডিয়া পর্যন্ত যায়। আপনারা আসবেন, এখান থেকে শুটকি নিয়ে যাবেন, লামাকাজি মাতাবপুর মাছ বাজারের পাশেই। ভালো ভালো শুটকি আছে। ভালো ভালো শুটকি আছে। আমরা আইমুনি একদিন। কোনটা আপনার? কোন সাইড ওটা? কোন সাইডে আমরা? ওটা উনি? জি, জি, জি। ও, আচ্ছা, আচ্ছা। যাই হোক, ধন্যবাদ আপনারা সকলকে। বাইরে শোনা বন্ধু, তোমারে খাইলাম না, আমরা চা খাইতে পারলাম না। খাইছি, খাইছি, খাইছি। কিতা খবর? কিলা চলের উলের তো তোমার? আলহামদুলিল্লাহ, ভালা চলের ভাইজান। আঁকা বাঁকা চলের নি? ও, আঁকা বাঁকা পম পম। পম পম নি? লাল চা নি না শরবত খাইরায়? না, এটা জীবন চা, দুধ চা অইছে মরণ চা। এটা জীবন চা নি? এটা হইলো জীবন চা। মাই গো, এটা তো হেতা করে। খাইলে তিন কুচ, না খাইলে আফসোস। খাইলে কিতা? খাইলে তিন কুচ, না খাইলে আফসোস। আচ্ছা, আচ্ছা। যাই হোক, এখানে পান সুপারি পাওয়া যায়, ভালো চা পাওয়া যায়, মরণ চা পাওয়া যায় এবং জীবন চাও পাওয়া যায়, সব পাওয়া যায়। আপনারা সবাই ভালো থাকেন, নিরাপদ থাকেন, সুস্থ থাকেন। কোন ভাই, ভাই নি? এবার কিতা হইছে? কেমন আছেন ভাইয়া? হ্যাঁ, ভালো। তুমি কেমন আছো? হ্যাঁ, আলহামদুলিল্লাহ, ভালো আছি। তুমি কি ডিজে না সিজে? আর ভাই, আমি ডিজে ভাই, ডিজে। ডিজে অর্থ কি? ডিজে অর্থ কি? ডিজে অর্থ ভাই, নাচ গান করে। একটু নাচো, একটু নাচো ভাই। ভাই, নাচ গান করতে না, না, একটু নাচো, একটু নাচো ভাই। ড্রাইভার সাহেব বলেছে যে আমি ডিজে। আচ্ছা, নাচো না, ডিজে যখন বললাম। যাই হোক, ধন্যবাদ আপনাদের সকলকে। আল্লাহ হাফেজ। চলো ভাই।